สวัสดีครับผม เอฟซี มื้อนี้ได้มาติดตามแนวทางของพระอาจารย์บุญกว้าง ก็เบิ่งเพิ่นสิให้แนวทางตัวไหนมื้อนี้ โอ้ย แรงแท้ มาหาครูบาอาจารย์ก็ดี มา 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 ไอ้โทน มา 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 มาคาบลอตเตอรี่ให้แน่ จักโตสองโต โอ้ย เทปูนเหรอตัวนี้ โอ้ ได้เทปูนเหรอ มา เอฟซี เห็นบ่ ที่เพิ่นได้งวดก่อนเนี่ย งวดว่าหันกับผ่านพ้นไป ผ่านพ้นไปงวดหนึ่ง งวดที่สองติดตามเข้ามาอีก ชีวิตต้องสู้ ถึงว่าเข้าบ่เข้าก็ต้องติดตามต่อสู้ โอ้ มาแล้ว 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 คุณน้ำมนต์ ครับ สาธุ นมัสการครับผม อันนี้อีหยังละ ต้นอีหยังละนี่ ต้นทองหลาง อยู่กับพ่อใหญ่ออดนี่ เพิ่นมาเอาเลขเนี่ย กำลังมาเอาเลข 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 มาเอาแนวทางไปให้เอฟซี โอ้ย เป็นจังได๋ หลวงตาว่าหั่น มันก็เข้าที่มันหานี่ เนี่ย คือยัง โอ้ บ่ได้ให้เจ้า บ่ได้ให้ผมเนี่ย บ่ได้ เออ ให้ผมไปสาม 37 30 37 วิ่งสาม ครับผม หมดมาครับ แต่ไอ้ให้เบาที่เตรียมไปให้ 41 51 ตัวกันเด้อ เออ 415 เจ้าก็ถืกเด้อ เอา เขาก็ถืกแล้วเนาะ มันออก 14 โอ้โห เนาะ เจ้าบ่ได้ให้ เออ ของผมไปวิ่งสามขาดๆ เนาะ ตัวเดียวเนาะ ก็บ่ได้แล้ว เอา บ่เป็นหยัง ถือว่าบุญบ่ถึง งวดนี้ก็ของแก้โตใหม่ ต้องแก้โต แก้โตใหม่ แก้โตใหม่ โอ้ เนาะ ปวดผายบ่ทั่วถึงเนาะ เนาะ คนอาจารย์ใด งวดที่แล้วของผมบ่เข้าเลยครับ บ่เข้า ผีก็ยังบ่เข้า ผีก็ติดตั้งแต่ 73 72 หัวสามมาแฮงอีหลี งวดบ่หัน อาจารย์ใดก็ให้สาม ครับ อาจารย์ไหนก็ให้สามเบิดเลย มันมาออกจังซั่น มันก็จังคือกันล่ะเนาะ แม่นบ่ ผมก็บ่ฮู้จักสิว่าจังได๋เนาะ ในเมื่อมันพลาดแล้วก็พลาดตามใหม่ ตั้งแต่ทางอาจารย์บ่พลาดแล้ว อาจารย์ให้ช่องอื่นไป มันก็เข้าเนาะ แม่นบ่ ก็ให้ช่องของผมไป มันก็บ่ได้อะ โทษนะ เอาไว้นี่ นี่ เน็บไว้นี่ ใกล้ๆ นี่ ผมมีปากมีเสียง งวดนี้ก็หมู่เพิ่นมาเอาแล้วตัว เอาไปแล้ว ผมมาหลังหมู่ มันบ่สบายว่าครับผม บ่สบาย ไปสูบน้ำ คืนวันศุกร์ที่ผ่านมาน่ะ ศุกร์ที่แล้วอะ มื้อวานนี่ก็ไป ไปตกกระแทกขาดจังซี่ล่ะนี่ แล้วก็ล้มคุบกระแทกข้างหน้า กระแทกหน้าเอิก โอ้ย ซ้ำโยนลงเลย ซ้ำโยนสอบเข้าลงใส่กระแทกดังทุบลง อู้ กำลังเริ่มเฮ็ดคลิปใหม่ได้สองสามคลิปนี่นะ ลุกบ่ขึ้น ไปบ่รอดเลย เจ็บนะ โอ้โห แหละ ตาย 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 ตายไปแล้ว วานก็ไปทั้งบ้านตั้งใจมาตัววานไปทั้ง ไปงานอันไหนล่ะครับผม เจ้าเฮ็ดบุญบ้านเขาเจ้ามุ่นไป โอ้ ไปเมื่อวาน บ้านตั้งใจพุ่นน่ะติ พ่อหลวงพ่อสร้างอยู่ตัว บ่ ไปไอ้บ้านตั้งใจ บ่ฮู้จักเพิ่นดอก ไปสามรูป โอ้ แล้วก็พระบ้านเพิ่นสองรูป พระบ้านเพิ่นสองลูกกับพระองค์อ้วนๆ น่ะ แล้วหลวงพ่อสร้างตัวน่ะ พระอาจารย์สร้าง เพิ่นอยู่วัดกลางทุ่งอะ จักแล้ว ที่ว่าอยู่ผู้เดียวนั่นติ เออ หาพระยากว่าซั่น หาพระยากเด้ เพิ่นมุ่นไปเฮ็ดบุญบ้านนะวะ เพิ่นสิไปการทำงานนะวะ โอ้ เลยเฮ็ดบุญบ้านก็เลยได้ไปสวดให้เพิ่น ครับ พระไปนำสามรูป พระอยู่นี่นะ แม่น ทางพุ้นแล้งเนาะ แล้ง แล้งครับ แถวบ้านพวกผมแล้งตัว แล้ง เขาแดงหมดวันนี้ แดงเบิด ก็ซั่นผมสิได้ไปสูบน้ำมูลใส่เขาตกกระแท่ติ โอ้ ฝน เมื่อคืนนี่ตกมาอยู่ แต่ว่าตกค่อย บ้านเฮาก็พอลินๆ นี่น่ะ จ๊อกแจ๊ก จ๊อกแจ๊ก หายไปซื่อ ๆ ฝนลิน ผมหว่านสองรอบแล้วเด้อเดี๋ยวนี้ รอบที่สามก็อีกว่าให้หว่านนี่เถาะเบิดแล้ว เขาปลูก หาบ่มีแล้ว เออ บ่มีแล้ว บ่มีแล้ว เขาปลูก หายากแล้ว มา เขียนให้โลดละ เขียนให้เบิ่ง บรรยายเบิ่ง สิมาคือเก่าคือหลังบ่ เรียกเอาเด้อ ตัวไหนมันออก ตัวไหนมันบ่ออก มันหลายอยู่ดอก เด็กน้อยมันเล่นโพด ไอ้ตัวน้อยมันเล่น นั่นล่ะ เอาโลดครับ ไหนๆ ก็เอาโลด สิงหานี่เนาะ ครับ สิงหา เดือน 8 1/8 หรือ 1 สิงหา ผีปู่ต้นไทรที่ให้ 72 ตัวโคโลแม่ ออก 71 โอ้ย เสียดายจัง ปู่ต้นไทร ปู่ต้นไทรติ ครับ ผีปู่ต้นไทรติ ให้ 72 73 โนนฝางก็บ่เข้า โนนฝางให้ 72 เลขออก 71 โอ้ย แต้มเดียวเองนี่หว่า งวดที่แล้วนี่ มีอยู่ 72 เท่านั้นแล้ว 72 73 บ่มี 71 จักหม่องเลย บัดนี้มีข้ามก็ข้ามไป 81 เลย งวดที่แล้วนี่ทุกคลิปเลยแม่น ปาดโทๆๆ ว่าสะดอก เลขจังได๋ขาดแต้มหนึ่งเนาะ ใกล้สิเข้าพรรษาแล้วครับพระอาจารย์เอ้ย วันนี้ยังแล้งแห้งอยู่ ซื้อหวยลาวกับของหวยลาวครับผม มากับยาย มีเลขตัวไหนหมานๆ แน่ เป็นตาเข้าบ่ เป็นตาถืกบ่ ถืกรางวัลที่หนึ่งได้ไหม ลอตเตอรี่ในแผงอะนะ เอารับมาตั้งแต่อย่างอื่นหลาย เอารางวัลที่หนึ่งมาแน่ เออ แม่ค้าลอตเตอรี่ เอฟซีเอ้ย แล่นทั่วอยู่ เฮ็ดจั่งใดบ้านเฮา ปีหน้ามันสิมีเงินใช้ ธ.ก.ส. เขานี่ เข้าแล้งปานนี้ ต่างคนต่างเดือดร้อนแฮงแท้ ย้านแล้งติ คิดว่าแล้งเนี่ยเนาะ ถึงมันสิมาซ้ำแบบทุกปี มาเทื่อเดียวท่วมถิ่มนั่น จ้า ตัวเด่นตัวกันก็บรรยายให้ฟังแหน่เด้องวดนี้ ให้เอฟซีเข้าใจแหน่ เลขอาจารย์นี่คือว่ามาได้ทั้ง ทั้งบนทั้งล่างสิ บนทั้งล่าง ครับ ให้ไปตัวเดียวกันนี่ละ ก็ช่องบ่าวอีสานที่เขียนให้ตัวเดียวกัน ครับ มีตัวไหนกันกันก็กันเหน็บหลุดมือหลุดตีนไปแหน่ นี่ล่ะ อาจารย์งวดวันที่ 1 สิงหานี่เด้อ ครับ อาจารย์ให้วิ่งไปที่ 5 มาได้บนล่าง จับคู่ก็คือ มี 50 60 58 คัดออกมาแล้วเด้นี่ งามอยู่นี่ ให้ไปคือกันนั่นแหละ สามตัวก็มี 49 46 946 ช่อง โอ้ เพิ่นมาเอาหลายช่องแม่งวด ไอ้วัง งวดนี้นะ ตัวเดียวกันนี่ละ ตัวเน้นคือ 50 05 กลับตัวพร้อมเด้อ บนล่าง สามตัวกับ 946 ให้หางเดียวงวดนี้ 946 946 ถือว่างามอยู่เนาะ ก็บ่มีหยังดอก ส่ำนี้ตัวเลขคำนวณเนาะ ครับ สิเตลิดฮอด 47 อยู่บ่ครับพระอาจารย์ ได้หมดนั่นล่ะ ได้ฮอด 47 ก็งาม 46 47 แต่ว่าเลขที่อาจารย์มักที่สุดคือ 50 05 งวด งวดนี้นะ มักที่สุด อ่ะ ให้เอฟซีเบิ่งเด้อ อ้าว ว่า เอฟซีเบิ่งเด้อ บัดนี้เอฟซีนี่ แต่พระอาจารย์เพิ่นให้มานะ 946 โอ้ ปล่อยสามคู่นั่นตัวนี้ สามคู่แฉดๆ เลยตัวนี้ โอ้ สามคู่แฉดๆ เลย ก็ให้เป็นแค่แนวทาง ครับ นั่นละ บ่มีผู้ใดฮู้จักคนดอก ครับ โอเค แนวทางไป ครับ อ๋อ บ่เอา นี่เด้อเอฟซีเอ้ย เบิ่งเด้อ บัดนี้เพิ่นให้วิ่ง 5 บนล่าง เด่น 50 05 เนี่ย สามตัว 946 ให้ระวังแน่ เลข 946 นี่ เคยมาจังซี่ งามแท้เด้ เลขตัวนี้งามเด้เนี่ย 946 ให้ไปช่องบ่าวอีสานทิพย์จันทร์ ช่องไอ้ฟ้อง นี่แหละครับ ถ้ามีอันไหนก็ติดต่อ ถ้าบ่มั่นใจก็ คนสุรินทร์ทีวีหมด ถ้าบ่มั่นใจก็ติดตาม ติดต่อเพิ่นมา นี่เบอร์โทรเพิ่นมา ครับ เนื่องจากเพิ่นก็เนี่ย ชื่อพระอาจารย์ ชื่อเพิ่นก็มี หยังก็มี โอเค เรียบร้อย นี่ล่ะ ให้เบิ่งเอา พิจารณาเอา สิ่งไหนมันดี พอได้ไปเป็นแนวทาง อย่าลืมว่า ใกล้สิเข้าพรรษาแล้วเด้นี่ งวดนี้ งวดนี้ งวดเข้าพรรษาตัวนี้ งวดเข้าพรรษา งวดเข้าพรรษาเลยตัวนี้ ปีนี้ก็สิได้จำพรรษาอยู่วัดนี่ตัวเนาะ เดี๋ยวสิอยู่นี่ละ เออ อยู่นี่ก่อน อาจารย์ก็บ่ได้ไปไสตัวเนาะ ปีนี้เนาะ ก็สิอยู่เขตนี้ก่อนเนาะ แม่นบ่ เขตนี้ก่อน น่าสิอยู่ ในพรรษาก็ได้มาเอาหมด ครับ ในพรรษาก็ผ่านคือกันล่ะติ ผ่านแล้วมันสิเข้าดี ครับ มันสินิ่งเนาะ บรรยากาศมันนิ่ง แม่น เฮาก็สิบ่ได้สัญจรไปไส มันก็สิได้นิ่งได้หยัง ก็สิ เลขก็สิเข้าดี เข้าดีไหม เข้าพรรษา นิมิตเด้บัดนี้ พระอาจารย์นิมิตดีบ่งวดนี้ บ่ได้นิมิต บ่ได้ฝัน บ่ได้ฝันหยังเลย คือบ่ฝันเกี่ยวทางเลขเลยเนาะ บ่ เนาะ บ่าวอีสานที่เที่ยงนี่เพิ่น พิ่นว่าสิมาให้ย้ำให้อีกอยู่ ผลสุดท้ายเพิ่นสิมาเอาอีกนะ โอ้ย บ่ต้องมาดอก อาจารย์ย้ำให้ตัวเดียวเท่านั้นแหละวะ ครับ คู่เดียวน่ะ 5005 วะ ครับ หมู่นั่นก็ 60 ก็ 58 ก็ตัวกันนะ เออ ตัวเน้นคือ 5005 ครับ ก็ถ้าเบิ่งแต่โค้งสุดท้าย ถ้าจังใดจังหนึ่ง ถ้าอันนี้ผมก็สิโทรมาถามอยู่ เกิดข้าได้สรุปเลขให้นะ สรุปเลขให้ก็พอได้กันให้เนาะ แม่นบ่ล่ะ ผมก็ ถ้าผมได้ขึ้นมา ถ้าผมบ่ได้ขึ้นมา ผมก็สิโทรมาถามเอา พอได้สรุปเลข งวดว่าหั้นที่ 14 บ่ได้ให้โยมพ่อวะ นั่นแล้ว 14 ก็หารตัวกันนะ เสียดายเลยเนาะ 14 15 ถือเด้อ อาจารย์ซื้อฮอดลอตเตอรี่เอา 14 เออ ฟัดไปออกข้างบนซะ ไปข้างบน คันออกข้างล่าง ก็ออกข้างล่างก็ได้ครับ ยังบ่ถือฮอดหกตัวเนาะ ธรรมดาแล้ว ลอตเตอรี่หกตัว สร้างวัดสร้างวาเนี่ยก็บ่ รางวัล อ้าว ปีนี้ก็ถือว่าได้หลายเติบตัว ได้กุฏิหลังหนึ่งพุ้นตัว ได้กุฏิขึ้นมาหลังหนึ่งอย่างมาตรฐานพุ้นนั่นน่ะ เนี่ย เอฟซี ปีนี้ ปีเดียวได้นี่ ได้กุฏิเนี่ย อันนี้ห้องน้ำกำลัง อันนี้ที่นี่ ก็บ่ทันได้ฉาบ บ่ทันได้ทาสีซ้ำ เอฟซี เดี๋ยวเพิ่นสิมาเฮ็ดอยู่ เพิ่นสิเข้างวดนี้ละนี่ งวดนี้ละ ถ้าเบิ่งเป็นหยังนี่ ลงมาไง นี่ ครับ นี่นะ เอา บาดนี้ เอา แม่ค้าเป็นจังได๋ แม่ค้าหมานบ่ ได้ขายดีบ่ โอ้ แม่ค้าลอตเตอรี่แม่ ครับผม นี่ล่ะ บริเวณเพิ่นเฮ็ดอยู่ ท้ายสุดนี่ก็อย่าลืม เอฟซี สู่ผู้สู่คน ที่ผมมา ผมก็ได้ถ่ายสถานที่ให้เบิ่งจังซี่ล่ะ ครับ เอาเด้อ บาดนี้ ท้ายสุดนี้ก็ขอให้สู่ผู้สู่คนจงมีโชคมีหมานนำพระอาจารย์ ใครถาม ใครถาม ขอให้มีโชคมีหมานนำกัน อย่าลืมกดไลค์ กดแชร์ กดเป็นกำลังใจ สวัสดีครับ